สบายดีพี่น้อง ฝนเซาตกก็สิมารับจ้างแล้วบาดนี้ ฝนเซาตกสิมารับจ้างตัดข้าวเจ้ซุยซะก่อน แม่นเบิดบ่นี่ ฮะ แม่นเบิดบ่นี่ เออ ก็ดีดอก มันจังบ่ได้เกี่ยว เอ้ย ลุงเจ้าน่ะ บ่ได้ตัดแล้วฝนตก ตกก็หยุดก่อน โอ้ย ว่าสิลงลุยเลย ฝนผัดตก เบิดแล้วฝน เขาว่ามันสิเบิดบ่นี้แหละ มื้ออื่นเช้าแหล้วจังสิลุย ยังบ่มีเวียก ยังมีแต่กินกับกินบาดอันนี้ ไปเกี่ยว ยังบ่ไปเกี่ยวอยู่เดี๋ยวนี้นะ โอ้ย ไปแนวใต้แนว ยังจักไฮ่ ยังจักไฮ่ ได้จักไฮ่ซั่น ได้จักไฮ่ ได้ 11 ไฮ่ 11 ไฮ่นี่ บ่หลาย ประมาณ 12 13 ไฮ่ครับที่ได้ เบิดนี่ได้บ่ 80 สอบ 30 40 สอบ ไม่ว่าได้ ฮะ 250 สอบแล้วตัวนี้นะ 250 เลย โอ้ ร้อย เดี๋ยวร้อยที่สาม สอบว่าหลายเลย ได้ เสียงจักรคือโปรดโปรด เสียงจักรคือโปรดโปรด จักรแต่ง จักรแต่ง จักรไผ ฮะ จักรไผซะ เออ ยืมของเรามา ตัวเองมาได้สองนะ ของไผซะตัวนั้น อันนั้นของคนเอง ซื้อใหม่ 1,600 เออ เอามานะแม่ น้ำแข็งนะ เอามาน้ำแข็งนะ น้ำมันก็เอา อันนั้นก็เอา น้ำมันไหน น้ำมันนะ เอามาในมือนะ น้ำมันนั่นแล้ว โอ้ย คือสิเบิดฝนแหละบาดนี้พี่น้องเอ้ย แจ้งจ่างป่างอยู่ มื้ออื่นนี่ลงมือได้พี่น้อง โอ้ มันตกไปทางฝั่งไทยเลย มาเถอะแม่ เลย เออ แจ้งจ่างป่างเลยพี่น้องเอ้ย คือสิเบิดฝนแล้วแหละ มื้ออื่นนี่สิลุย ทีแรกว่าสิอันเกี่ยวตอนบ่าย ฝนผัดตกเนาะ ฝนตกก็เลยโจ๊ะ ถามสาวซุยว่าตัดข้าวอยู่บ่ ตัด ว่าซั่น บ่ได้ย้านฝน ก็เลยมาตัดซอยเพิ่น อีกจักหน่อยก็เมือแล้วพี่น้องเอ้ย เฮายากเนาะ เฮาสิได้เมือก่อน ในโฮมโปรนี่ล่มพี่น้อง เหลือจังไฮ่ หนึ่ง สอง สาม สี่ ห้าไฮ่ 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 หกไฮ่น้อยเนาะ มันสิลาก อ้าว ย่าง โอ้ย การตัดข้าว ลาก 2 วาเลยพี่น้อง ย่างไปนำ บ่ว่าสิบ่เอา เอา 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 อันนี้เพิ่น นาแม่ยายสอนเนาะพี่น้องเนาะ ยังใส่ข้าวงัน ข้าวอัน กข 6 อยู่พี่น้อง ยายเงิ่งก็เลาะเกี่ยว เลาะเก็บฮวงข้าว ยายเงิ่งเลาะเก็บฮวงข้าวพี่น้อง ลมก็มาวีวีเลยพี่น้องเอ้ย มื้ออื่นนี่นะ มื้ออื่นนี่แน่ๆก็ตัดพี่น้องเอ้ย ฝนอยากตก ฝนบ่อยากเบิดก็ตัดแหละพี่น้องเอ้ย ฝนบ่เบิดก็ตัด เพราะว่าย่านข้าวก้อยแหละพี่น้อง มันก้อยแล้วมันเอายากเลยพี่น้องเอ้ย แนวใดก็ได้ตัดแต่มื้ออื่น ลมส่งไปเบิดแล้วพายุฝนก็ได้ ก่อนลงนาเจ้าของมาซอยบ่าวใจตัด มาซอยตัดข้าวซอยบ่าวใจพี่น้อง ตัดข้าวซอยบ่าวใจก่อนพี่น้อง ก่อนลงนาเจ้าของ เพราะว่าเจ้าของนะ ค่อยเฮ็ดไปพี่น้องเอ้ย ผู้เดียวเนาะ ผู้เดียวค่อยเฮ็ดไป จั่งว่าตัดได้ 2 ไฮ่ก็กู้ขึ้นก่อน กู้ขึ้นนำ เขายังใส่ข้าวงันเลยพี่น้อง และเดือน 12 เดือนตุลา เอ้ย เดือนพฤศจิก เดือนพฤศจิกพู้นแหละ ปลายๆ เดือนพฤศจิกพู้นแหละพี่น้อง ตัดอีกจักไฮ่สองไฮ่ก็เมือเลยพี่น้องเอ้ย เพราะว่ายากพี่น้องเอ้ย เอายาก ตัดถมกันเลย บัดมัดก็ฮวบ ฮวบหัวฮวบหาง บัดมัด โอ้ย พ่อใหญ่พามบ่ได้อยู่พี่น้อง เอาหลาน ขี่รถเลาะ เอาหลานก็ พาอยู่เฮือนบ่อยู่ ขี่รถเลาะเลย เพิ่นเฮ็ดนาหลายพี่น้อง ปีนี้เฮ็ดนาสามท่ง ได้ 300 ปะ ใส่ 300 แล้วว่าซั่นเนาะ เฮ็ดนาสามท่งได้ 300 ยังจักไฮ่ โอ้ ไฮ่ใหญ่ ไฮ่ใหญ่ไฮ่หนึ่ง หนึ่ง สอง สาม สี่ ไฮ่น้อย โอ้ ยังสี่ไฮ่น้อย หาเกือหมูเลยเนาะ เออ เออ ถ้าซ้ำมื้ออื่นซะบ่ เฮาสิเมือได้เฮา เฮามีเวียกหน่อยหนึ่ง บ่แห้งแล้ว แต่เขาบ่ตัดกลางคืนเขายังเฮ็ด เอามาแล้วบ่น้ำมันน่ะ ขี่รถไปรถมา เอาน้ำมันมาแล้ว ไม่ใช่ครับ รีบไปเอามา เอามาเบิ่งนู่นเบิดแล้วว่า เอามาเบิดแล้วว่า เออ เบิดแล้วบ่ น้ำมันเบิดแล้ว เออ น้ำมันหยังบาดนี่ น้ำมันเขียวเบิด เงินไปไสมาไส เอ้า เ สิไปไสมาไสมันก็ย่างเลาะแล้วเฮ้ย หัวหน้าเนาะ ยังสี่ไฮ่น้อย ห้าไฮ่ อาจจะมีห้าคำอยู่บ่แล้ว บ่แล้วหรอก น้อยๆ ซ้ำเก่า เสียงยังฟ้าฮ้องบ่ คือสิบ่ มันก็ตัดบ่หมื่น ฮะ ตัดบ่หมื่น ว่าถ้าฝนตกก็บ่ตัด เอาไปที่สิครับไปจอย อันนี้เพิ่นก็จะไปส่งแล้ว แล้วนี่ ส่งไผ ส่งกรมห้องเงิน เออ ตัดอยู่แต่นี่อยู่ตัด แม่นแล้ว อันอย่ามาตัดอยู่บ้านเราบ่จ๊ะ ซอยเอื้อยเรา น้ำมันยังเคิ่งตุก น้ำมันเบิด โอ้ย เอาไปนั่งซะ ไผสิดูดแม่น แม่นแม่เนาะ เออ โอ้ หน้าเราแถวหนึ่งนี่ได้จักสอบเนาะ ฮะ โอ้ มันบอกจะลุกขึ้นนะ มันบอกจะลุกขึ้นนะ เออ นั่นแหละ น่าสิได้เมือแล้วพี่น้องเอ้ย ค่ำแล้ว 4 โมงกว่าเลย อ้า